शुरू चौक लड़ जावे सारी रात नींद ना आवे मैनू बड़ा तड़पावे दिल चैन कहीं ना पावे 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 चौक लड़ जावे सारी रात नींद ना आवे मैनू बड़ा तड़पावे दिल चैन कहीं ना पावे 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 चूड़ी तेरी खन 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 के रे खन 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 के वेख वेख के चेहरा मेरा दिल ये धक धक धड़के रे दिल ये धक धक धड़के तरसावे तेरे बिन ये रह ना पावे माही जो तू ना आवे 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 लड़ जावे सारी रात नींद ना आवे मैनू बड़ा तड़पावे শুনি আর কি সত্য মিথ্যা জানি না ইনি এখানকার বাসিন্দার এনার কাছেই শুনছি ভাই আসলে কি সত্যি এগুলা যেগুলো বাঘ আপনার অজগর সাপ বাইরে হয় কথা কি বাস্তব? ভাই আমি নতুন আইছি আমি কুমিল্লার থেকে আইছি ভাই হ্যাঁ ভাই আসছে কুমিল্লার থেকে ইনিও সঠিক বলতে পারতেছে না আমরা ভাই দুজনে এখানে নিও এখন আসছে এখানে নেটের কাজ করার জন্য এত কষ্ট তাহলে দুইজন একলগই ধরো এত কষ্ট করে কাজ করে নেটা তারপরেও গ্রাহকের মন হ্যাপি না কাস্টমার হ্যাপি না মালিকও হ্যাপি না কি করি ভাই বলেন দেখি